물가가 너무 많이 오르죠? 근데 그 물가랑 같이 오르는 게 있어요. 바로 아파트입니다. 왜냐고요? 실물 자산이니까요. 아파트는 말이에요. 그냥 집이 아니라 물가 상승을 막아주는 방패 같은 존재예요. 즉 인플레이션 해지 수단. 물가가 오르면 땅값도 오르고 건축비도 오릅니다. 즉 공급 가격이 자연스럽게 올라요. 누가 요즘 아파트 반토막 난다고 해요? 근데 땅값은 오르고 있고 건축비는 계속해서 폭등 중이에요. 아파트는 또 쉽게 만들어낼 수도 없어요. 그럼 뭐다? 물가 오르면 같이 오르는 자산. 그게 바로 아파트입니다. 이제부터라도 물가만 보지 말고 같이 오르는 자산을 보세요.